ఫ్రెండ్స్, వెల్కమ్ టు టెక్ ఆటోస్ తెలుగు ఛానల్‌కి. ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసరికి మీ బైక్‌కి రికమెండ్ చేసిన గ్రేడ్ ఇంజిన్ ఆయిల్ కాకుండా వేరే గ్రేడ్ ఇంజిన్ ఆయిల్ వేయిస్తే ఏమవుతుంది? ఒకవేళ వేయించాల్సొస్తే ఆల్టర్‌నేటివ్ గ్రేడ్స్ ఏమున్నాయి? అనేది ఈ వీడియోలో అయితే చెప్తాను. స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఎందుకంటే ఈ వీడియో చేయడానికి మెయిన్ రీజన్ వచ్చేసరికి చాలామంది ఇప్పటికి కూడా సో, దీని గురించి అవగాహన ఉండదు. ఏదో ఒక గ్రేడ్ అనేది ఏయిచేస్తుంటారు. మార్కెట్‌లో ఏది దొరికితే అది. జనరల్‌గా ఇప్పుడు మెకానిక్స్ దగ్గరికెళ్తారు. వాళ్ళనడుగుతారు. వాళ్ళకి కూడా అంత నాలెడ్జ్ లేదు. ఏ గ్రేడ్ వేయించాలి? మీ బైక్‌కి నాలెడ్జ్ ఉండదనమాట. ఎందుకంటే మీ బైక్‌లో మాన్యువల్ బుక్ ఓపెన్ చేసి చూస్తే తప్పితే ఆ గ్రేడ్ ఏందనేది మెకానిక్స్‌కి కూడా తెలీదు. వాళ్ళేంటంటే బ్రాండ్ మాత్రమే చెప్తారు. క్యాస్ట్రాల్ తేండి ఇది మంచి బ్రాండ్ అని చెప్తారే గానీ, మీ బైక్ రికమెండ్ చేసిన గ్రేడా? కాదా? అనేది మాత్రం వాళ్ళు కూడా చూడరు. అందుకని ఈ వీడియో నేను చేస్తున్నాను. ఒకవేళ వేరే గ్రేడ్ వేయించాల్సొస్తే ఏం వేయించాలి అనేది కూడా చెప్తాను. వీడియో అనేది స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఫ్రెండ్స్, మీ బైక్ రికమెండ్ చేసిన గ్రేడ్ కాకుండా వేరే గ్రేడ్ వేస్తే ఏమవుతుంది? ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మీ బైక్‌కి 10W30 రికమెండ్ చేశారనుకోండి. మీరు 15W30 లేకపోతే 20W40 వేయిస్తే దానివల్ల ఏంటంటే ఇంజిన్ మీద ఎక్కువ ప్రెషర్ అనేది పడుతుంది. దానివల్ల బైక్ అనేది అంత ఫ్రీగా అయితే రన్ అవ్వదు. పికప్ తగ్గిపోతుంది, మైలేజ్ తగ్గిపోతుంది. అండ్ ఆల్సో వింటర్‌లో అయితే కోల్డ్ స్టార్ట్ ప్రాబ్లమ్స్ అనేది ఎక్కువొస్తాయి. అండ్ వింటర్ అనే కాదు మిగతా టైంలో కూడా వర్షాకాలంలో కూడా బైక్ అనేది అంత ఈజీగా అయితే స్టార్ట్ కాదు. ఎందుకంటే వర్షాకాలంలో కూడా కొంచెం టెంపరేచర్ అనేది తగ్గుద్ది. మీకిక్కడ మినిమమ్ టెంపరేచర్ 10 రికమెండ్ చేసినప్పుడు మీరు 15 20 వేస్తే ఇలాంటి ప్రాబ్లమ్స్ అనేది వస్తుంటాయి. సో, ఎప్పుడైనా సరే మీరు గమనించాల్సింది కంపెనీ ఏదైతే రికమెండ్ చేస్తారో గ్రేడ్ అనేది. బ్రాండ్ పక్కన పెట్టండి. మీ ఇష్టం వచ్చిన బ్రాండ్ అనేది వేయించుకోవచ్చు. కానీ గ్రేడ్ అనేది మాత్రం ఫాలో అవ్వండి. ఫ్రెండ్స్, మీ బైక్‌కి రికమెండ్ చేసిన ఇంజిన్ ఆయిల్ గ్రేడ్ కాకుండా వేరే గ్రేడ్ వేయించాల్సొస్తే ఏది వేయించాలి? ఎందుకంటే ఇప్పుడు మీరు షాప్‌కెళ్తారు. మీ బైక్‌లో రికమెండ్ చేసిన గ్రేడ్ ఇంజిన్ ఆయిల్ అనేది అక్కడ లేదు. అప్పుడేం చేయాలి? వీలైతే ఇంకో షాప్‌కి వెళ్ళండి. అక్కడ కూడా లేదనుకోండి. ఆల్టర్‌నేటివ్ ఏం చేయాలి? ఫర్ ఎగ్జాంపుల్ మీ బైక్‌కి 15W30 రికమెండ్ చేశారు. ఇక్కడ 15 అనేది మినిమమ్ టెంపరేచర్. 30 అనేది మాక్సిమం టెంపరేచర్. మాక్సిమం నంబర్ అనేది మీరు పట్టించుకోవాల్సిన అవసరం లేదు. మినిమమ్ టెంపరేచర్ మాత్రం కంపల్సరీగా పట్టించుకోండి. చాలా ఇంపార్టెంట్ ఇది. ఇప్పుడు ఆల్టర్‌నేటివ్ ఏంటంటే 15W40 వేయించొచ్చు. 15W50 కూడా వేయించొచ్చు. ఇంకా చెప్పాలంటే 10W30 కూడా వేయించొచ్చు. ఎందుకంటే 10కి 30కి మధ్యలోనే 15 అనేది వస్తది కాబట్టి ఎటువంటి ప్రాబ్లమ్ అయితే ఉండదు. ఇంకా 5W30 ఉన్నా కూడా వేయించొచ్చు. నేనైతే ఇండియాలో చూడలేదు. జనరల్‌గా బసెస్‌కి, ట్రక్స్‌కి, కార్స్‌కి వాటికైతే ఉంటది 5W. బైక్స్‌లో అయితే నేనైతే చూడలేదు. మేబీ ఉన్నా కూడా వేయించొచ్చు. ఎటువంటి ప్రాబ్లమ్ ఉండదు. అంతేగాని 20W40 మాత్రం వేయించమాకండి. ఫ్రెండ్స్, ఈ 20W40 అనేది మీ బైక్ రికమెండ్ చేస్తేనే వేయించండి. మీ బైక్‌లో ఎక్కువ జనరల్‌గా మార్కెట్‌లో ఉన్న ఎక్కువ బైక్స్‌లో 15W30 లేకపోతే 10W30 రికమెండ్ చేసి ఉంటాయి. ఈ 20W40 ఏయించడం వల్ల బైక్ అనేది పికప్ తగ్గిద్ది, మైలేజ్ తగ్గిద్ది, ఇంజిన్ కూడా అంత ఫ్రీగా అయితే ఉండదు. స్టార్టింగ్ ప్రాబ్లమ్స్ వస్తాయి. కోల్డ్ స్టార్ట్ ప్రాబ్లమ్స్ అన్నీ ఉంటాయన్నమాట. ఎందుకంటే ఇక్కడ మినిమమ్ టెంపరేచర్ 20 ఉంది. మీ బైక్‌కి మినిమమ్ టెంపరేచర్ 15 ఉండాలి. ఎస్పెషల్లీ మీరు ఈ 20W40 మీ బైక్‌లో వేయిస్తే అంటే రికమెండ్ చేయకుండా వేయిస్తే వింటర్‌లో మాత్రం చాలా ప్రాబ్లమ్స్ అనేది ఫేస్ చేస్తుంటారు. బైక్ అనేది తొందరగా స్టార్ట్ అయితే కాదు. ఎందుకంటే మనకి వింటర్‌లో టెంపరేచర్ అనేది తగ్గుతుంది. 15 డిగ్రీస్‌కి, 10 డిగ్రీస్‌కి కూడా వస్తుంటది. మీ బైక్ 10W30 రికమెండ్ చేసినప్పుడు మినిమమ్ టెంపరేచర్ మీరు 20W40 ఏస్తే ఇంజిన్ అనేది సరిగ్గా వర్క్ అవ్వదు. అదనమాట. దయచేసి మీరు మీ బైక్ ఏదైతే రికమెండ్ చేస్తారో అదే వేయించండి మెయిన్‌గా. ఆల్టర్‌నేటివ్ అయితే ఇప్పుడు నేను చెప్పినట్టు మినిమమ్ ఉండాలి. మినిమమ్ టెంపరేచర్ 15 అయితే 10 కూడా వేయించొచ్చు. కానీ మాక్సిమం మాత్రం ఏయించమాకండి. 20 మాత్రం ఏయించమాకండి. ఇది గుర్తుపెట్టుకోండి ఫ్రెండ్స్.